హలో గాయ్స్, వెల్కమ్ టు నఫీసా టాక్స్. ఇదైతే మా బ్రదర్ ఆఫ్టర్ స్కూల్ రొటీన్ అనమాట. ఈరోజు వాళ్ళ ఫ్రెండ్స్ ప్లాన్ చేశారంట. ఆఫ్టర్ స్కూల్ వాళ్ళు పానీపూరి తిందాం అండ్ కొంచెంసేపు ఆడుకుందాం అని చెప్పి, క్లైమేట్ కూల్గా ఉందని చెప్పి అందరు పానీపూరికి వెళ్ళిపోయాము. ఎవరైనా పానీపూరికి వచ్చి కట్లెట్ తింటారా గాయ్స్? చూడండి వీడిని. వీళ్ళ ఫ్రెండ్కి కూడా ఒక యూట్యూబ్ ఛానల్ ఉంది, ధీరజ్ విత్ యష్మిత అని. సో వాళ్ళ ఛానల్కి కూడా సపోర్ట్ చేయండి. ఆఫ్టర్ ఈటింగ్ పానీపూరి వీళ్ళైతే ఒక కూల్ డ్రింక్ తీసుకొని తాగారు అండ్ ఇలా ఆడుకున్నారనమాట ఈవినింగ్ టైమ్.